కోరుతూ పుస్తక విజ్ఞానం ద్వారా ప్రతి విద్యార్థి జీవితంలో ఉన్నత శిఖరాలు అధిరోహిస్తారని రాష్ట్ర గ్రంథాలయ సంస్థ చైర్మన్ శేషగిరిరావు అన్నారు. హిందూ కళాశాలలో జరుగుతున్న గ్రంథాలయ వారోత్సవ కార్యక్రమంలో కళాశాల కార్యదర్శి రామకృష్ణ, పూర్వ వైస్ ప్రిన్సిపల్ ప్రసాద్తో కలిసి శేషగిరిరావు పాల్గొన్నారు. టెక్నాలజీ మారుతున్నప్పటికీ పుస్తక పఠన విలువ తగ్గకపోగా పెరిగే స్థితిలో ఉందని ఆయన వివరించారు. అభ్యుదయం కోసం ఉపయోగపడే విధంగా ఉపయోగించుకుంటే టెక్నాలజీ మస్ట్. ఈరోజు సాంప్రదాయబద్ధమైన మేడికొండూరు